ने गुलाबी पुंगरता तोटा वरानी में अगा सकेड़ा पूटा पेड़ी में बुरी बुरी दिले मनता नवा भा మామన పోరి నాకున్ సుడ్సి కౌతా. సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్, అండ్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకొని పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ చివరి వరకు 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా సో ఇలా ఒక్క ఫోటో మిస్ కాకుండా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా ఒక ఫోటో వదలకుండా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1 2 3 4 ఫొటోస్ ఉంటాయి. సో 4 ఫొటోస్ నుంచి ముందుగా లాస్ట్ ఫోటో నుంచి స్టార్ట్ చేద్దాం. 4వ ఫోటో నుంచి స్టార్ట్ చేద్దాం. కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఫ్రెండ్స్ ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోండి. ఇక్కడ డబల్ బీట్ మార్క్ ఉంటుంది, 10 సెకండ్ 28 సెకండ్. ఈ ఫోటో నుంచి యాడ్ చేసుకోండి. 2 ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. 1 2 10 సెకండ్ 28 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర నుంచి 2 ఫొటోస్ యాడ్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ యాడ్ చేయాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసి ఇంకో ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్. ఇలా కంటిన్యూగా ఎక్కడ వరకు చేస్తారంటే మినిమం టైమింగ్ చెప్తాను ఫ్రెండ్స్, ఆ టైమింగ్ దగ్గర వరకు యాడ్ చేసుకోండి. సో ఇక్కడ ఈ ఫోటో మొత్తం కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకుంటూ ఇక్కడ దాకా రావాలి ఫ్రెండ్స్. ఎక్కడంటే 19 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. కంటిన్యూగా ఇక్కడ వరకు చేస్తే ఆల్మోస్ట్ ఆ ఎఫెక్ట్ కంప్లీట్ అయిపోయినట్టే. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసి ఒక్క ఫోటో వదిలేసాం కదా, మధ్యలో ఆ ఫోటోని యాడ్ చేసుకోండి. ఇక్కడ ఈ ఫోటోని పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కూడా కంటిన్యూగా ఇప్పుడు యాడ్ చేసుకున్నాంగా ఇంతకుముందు ఆ 2 ఫొటోస్ తర్వాత ఒక ఫోటో, ఆ ఫోటోని కంటిన్యూగా ఎక్కడ వరకు చేస్తారంటే ఇలా 1 by 1 యాడ్ చేసుకోండి. ఇక్కడ వరకు ఇక్కడ 20 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ వరకు మొత్తం యాడ్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కంటిన్యూగా ఉంటుంది ఫ్రెండ్స్. ఫస్ట్ ఫోటోని వదిలేసేయండి, సెకండ్ ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా 1 by 1 సేమ్ ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఎన్ని ఫొటోస్ మిగిలి ఉంటాయో అన్ని ఫొటోస్కి ఒక ఫోటో వదిలేసి
ఒక ఫోటోకి పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా మొత్తం లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. ఇలా 1 బై 1 మొత్తం చివరి వరకు యాడ్ చేసుకోండి. యాడ్ చేసి కంప్లీట్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది. ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాఫీ లేయర్ చేసుకోండి. కాఫీ లేయర్ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది ఫ్రెండ్స్. ఫస్ట్ ఫోటో నుంచి పేస్ట్, ఇలా కాదు. ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన యారో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 బై 1 ఒక్కొక్క ఫోటో వదిలేసాంగా అన్ని ఫొటోస్కి సేమ్ ప్రాసెస్. ఫోటోని టచ్ చేయాలి, పైనుంచి పేస్ట్ టైల్. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఎన్ని ఫొటోస్ మిగిలి ఉంటే మొత్తం ఫొటోస్కి ఈ ఒక్కటే ఎఫెక్ట్ కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అయితే వీడియో కంప్లీట్ అయినట్టే. సో ఇలా 1 బై 1 మొత్తం ఫొటోస్ని ఒక ఫోటో మిస్ కాకుండా అన్ని ఫొటోస్కి కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా సో అర్థమైంది కదా ఫ్రెండ్స్ నేను చెప్పింది. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం ఖచ్చితంగా లైక్ కొట్టండి. అండ్ ఈ వీడియో గురించి ఏదో ఒకటి నైస్ గుడ్ అని ఏదో ఒకటి కామెంట్ చేయండి ఫ్రెండ్స్. ఈ మధ్య కామెంట్ చేస్తలేరు, లైక్ చేస్తలేరు. ప్లీజ్ నా కోసం లైక్ అండ్ కామెంట్ ఖచ్చితంగా చేయండి ఫ్రెండ్స్. మీరు లైక్ కామెంట్ చేస్తూ ఉంటే నేను ఇంకా ఎన్నెన్నో వీడియోస్ చేస్తూ ఉంటాను ఫ్రెండ్స్. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. వీడియో లైక్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.